بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑުގެ އަޑު ދުރާ ގާތުން އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން މި މުބާރާތަށް ތައްޔާރުވުމުގެ ގޮތުން މަޢުލޫމާތު ދެއްވުމަށްޓަކާ މަސްވެރިކަމުގެ ވުޒާރާއިން ބޭފުޅަކު ދުރުވި. އެ ބޭފުޅާ ވިދާޅުވީ، މަސްވެރިކަމުގެ ސިނާއަތް ކުރި ނާރާ މަޑުޖެހިފަ އޮތީ، ޒުވާނުން މި ސިނާއަތަށް ޝައުގުވެރި ނުވާތީއޭ، މި ސިނާއަތުގަ މަސައްކަތްތަކުގަ ޝާމިލް ނުވާތީއޭ. ދެކެވިފައިވާ ބޯދާ ވާހަކައިގެ ސަބަބުންނޭ. ތެދެއްމެ، އަޅުގަނޑުމެން ގާތު ވަރަށް ގިނަ ބޭފުޅުން ބުނުއްވާނެ، މަހަށޭ ދާންޖެހެނީ ނުކިޔަވަންޏާ. މަސްވެރިންގެ ނުހުންނާނެ އެއްވެސް ގޮތެއް، އެއީ ވަރަށް ނާތަހުޒީބީ ބައެކޭ. ނަމަވެސް ބައްލަވާ، އަޅުގަނޑުމެންނަށް މި ދެކެވެނީ ދިވެހިންގެ ލޭނާރުގެ ވާހަކައޭ، މަސްވެރިކަމުގެ ވާހަކައޭ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފައިވާ ސުރުޚީއަކީ، ޤައުމީ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ މަސްވެރިކަމުގެ އުފެއްދުންތައް އިތުރުކުރަން ޖެހޭ. ތެދެއްމެ، އަޅުގަނޑުމެންގެ ޤައުމުގެ އިޤްތިޞާދު ހަރުދަނާ ކުރެވޭނީ މަސްވެރިކަން، ދިވެހިންގެ ލޭނާރު އާދެ، މަސްވެރިކަމުގެ ސިނާއަތުގެ އުފެއްދުންތައް އިތުރުކޮށްގެން. ތިޔަބޭފުޅުން ބައްލަވާ، ދިވެހިރާއްޖެއަކީ ޖަޒީރާ ޤައުމެއް. އަޅުގަނޑުމެންގެ ރަށްތައް ވަށައިގެން މިވަނީ މާސިންގާ ކަނޑު. ޔޫއެންއީޕީން ހާމަކުރައްވާ ގޮތުގަ، ދުނިޔޭގެ ކަނޑުގެ ސަރަހައްދުން 3.6% މި ނިސްބަތްވަނީ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް. އަޅުގަނޑުމެންނަށް ލިބެންހުރި ވަސީލަތްތަކުގެ ފުރިހަމަ ބޭނުން ހިފައިގެން މަންފާ އިތުރުކުރަން މަސައްކަތް ކުރެވޭނެ ނޫންތޯ؟ ދިވެހިރާއްޖޭގަ ކަނޑުގެ ސަރަހައްދު އެބައޮތް. މެރިކަލްޗަރ އާދެ، ބަހުގެ މާނައިގެ ގޮތުން ބުނާނަމަ، ކަނޑުގޮވާންކުރުން ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަރައްގީކޮށްގެން އަޅުގަނޑުމެންނަށް މަންފާ އިތުރު ކުރެވޭނެ، އިޤްތިޞާދު ކުރިއެރުވުމަށް މަސައްކަތް ކުރެވޭނެ. ލިބެންހުރި ރޯދީގެ ފުރިހަމަ ބޭނުން ހިފުމަށްޓަކާ، އާދެ، ދިވެހިރާއްޖޭގެ ވަށައިގެން މި ކުދިކުދި ރަށްތަކުގެ މާސިންގާ ކަނޑު ވާތީ، އެ ރޯދީގެ ފުރިހަމަ ބޭނުން ހިފުމަށްޓަކާ، ޤައުމީ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ މަސްވެރިކަމުގެ އުފެއްދުންތައް އިތުރު ކުރަން އެބަޖެހޭ. އާދެ، އަޅުގަނޑުމެން ދިވެހިންގެ ދޮށީގެ މަސްވެރިކަމަކީ މުޅި ދުނިޔޭގެ އެންމެން ބަލައިގެންފައިވާ މަސްވެރިކަމެއް. އަގުއެއްކުރި އުފެއްދުންތައް މަސްވެރިކަމުގެ ސިނާއަތުން އުފެއްދޭނެތީ އަޅުގަނޑުމެން ޤައުމީ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށް މި ސިނާއަތް ކުރިއަރުވަން އެބަޖެހޭ. މި ސިނާއަތުގެ އުފެއްދުންތައް ސިންދަފާތު ކުރަން އެބަޖެހޭ. ތިޔަބޭފުޅުން ބައްލަވާ، މީގެ އެއް ހެކި މިއަދު ސްރީލަންކާގަ މޯލްޑިވް ފިޝްގެ ނަމުން ބްރޭންޑެއް ތައްޔާރުކޮށްފި. އެމީހުން ބޭނުންކުރަނީ ދިވެހިން ބާނާ މަހެއް ނޫން، ލަންކާގަ ބާނާ މަސް. ނަމަވެސް ބައްލަވާ، ނަމަކީ މޯލްޑިވް ފިޝް. އެމީހުން ސަމްބޯލާ، މަސްމިރުހާ، މަސްފަތާ، ހިކިމަހާ، ރޯމަސް މި ވިއްކަނީ ދިވެހިންގެ ނަމުން ނަންދީގެން. ކީއްވެގެންތޯ؟ އެމީހުންނަށް ޔަގީންކަން އެބަ އޮވޭ، މޯލްޑިވް މި ނަން އެތަނަށް ލާފަ މަހުގެ އުފެއްދުމެއް ވިއްކައިފިޔާ ވިކޭނެކަން. ދިވެހިންގެ މަސްވެރިކަމުގަ އަގު އެބަ ހުރިކަން. ވީމާ، އަގު އެއްކުރި އުފެއްދުންތައް އުފައްދައިގެން އިޤްތިޞާދު ކުރިއެރުވަން ވަރަށް ބޮޑެތި އެހީއަކަށް ވާނެތީ. އަގު އެއްކުރި އުފެއްދުން މަސްވެރިކަމުގެ ސިނާއަތުން އުފެއްދޭނެތީ، ޤައުމީ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ އާދެ، މަސްވެރިކަމުގެ އުފެއްދުންތައް އިތުރު ކުރަން އެބަޖެހޭ. ތިޔަ އެންމެ ބޭފުޅުން ވެސް ޤަބޫލު ކުރައްވާނެ، ޤައުމެއް ކުރިއެރުވޭނީ ޤައުމުގެ އިޤްތިޞާދު ކުރިއެރުވައިގެން. އިޤްތިޞާދު ކުރިއެރުވޭނީ އުފެއްދުންތައް އިތުރުކޮށްގެން، ތަފާތު އެކި އުފެއްދުންތައް އުފައްދައިގެން. ވިސްނަވާލައްވާ. މިއަދު އަޅުގަނޑުމެންގެ މި ރަށްތައް ވަށައިގެން މާސިންގާ ކަނޑު ވާއިރު، ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ބޭނުން ވިޔަސް، ދިވެހިންގެ ބޭނުމަކަށް ވިޔަސް، ކަކުންޏާ އިހި ފަދަ ތަކެތި ރާއްޖެއަށް އެތެރެ ކުރަނީ ބޮޑު އިންސައްތައަކަށް. ނަމަވެސް ވިސްނަވާލައްވާ، އަޅުގަނޑުމެންގެ ކަނޑާ ފަރާ ފަޅުން މި ރޯދި ލިބެން އެބަހުރި. އަޅުގަނޑުމެންނަށް ކަކުންޏާ އިހި ބާނާނެ، ބޭނުން ކުރެވޭނެ މި ވަސީލަތް އަޅުގަނޑުމެން އަތުގަ އެބަހުރި، މި މަސައްކަތްތެރިކަން އެބަހުރި. ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ، ދިވެހި ކަނޑާ ފަޅުތަކުން ކަކުންޏާ އިހި ބާނައިގެން، ދިވެހިންގެ އަނެއް ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މި ތަކެތި ބޭނުންކޮށްގެން، ދިވެހި ބޭނުމުގަ ދިވެހި މި ކަކުންޏާ އިހި ބޭނުންކޮށްގެން، ގައުމުން ތަފާތު އުފެއްދުންތައް އުފައްދައިގެން ބޭރަށް ވިއްކައިގެން އަޅުގަނޑުމެންނަށް އިޤްތިޞާދުން މި ބޭރުވާ ބޭރު ފައިސާގެ އަދަދު ތިރިކުރެވޭނެ. ތިޔަބޭފުޅުން ބައްލަވާ، މިއަދު ދިވެހި ރާއްޖެ މިއޮތީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުން ބޭރުވާ ބޭރު ފައިސާގެ އަދަދު ނުހަނު ބޮޑު. އިމްޕޯޓް ލީކޭޖަކަށް ގޮއްސަ. މި ލީކޭޖުގަ ނެޕީ ޖައްސައިގެން ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ ޤައުމީ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން. ވީމާ، ޤައުމު ކުރިއެރުވޭނީ ޤައުމުގެ އުފެއްދުންތައް އިތުރުކޮށްގެން. އަޅުގަނޑުމެން ޤައުމީ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ މަސްވެރިކަމުގެ އުފެއްދުންތައް އިތުރުކުރަން އެބަޖެހޭ. މިއަދު ދިވެހިންގެ އިޤްތިޞާދު ކޮޅަށް ޖަހާފަ މިވަނީ ފަތުރުވެރިކަމުގެ ސިނާއަތް. ނަމަވެސް ބައްލަވާ، ފަތުރުވެރިކަމުގެ ސިނާއަތަކީ އެ އަންނަ ބަދަލުތަކާއެކު ބަދަލުވާ ސިނާއަތެއް. ކާރިސާއެއް ދިމާވެއްޖާ ފަތުރުވެރިން އަންނަ މިންވަރު މަދުވާނެ. ހަނގުރާމައެއް ކުރިއަށް ދަންޏާ ފަތުރުވެރިން އަންނަ މިންވަރު މަދުވާނެ. އަޅުގަނޑުމެންގެ ޤައުމަށް ދިމާވާ ހާލަތެއްގެ ސަބަބުން ފަތުރުވެރިން އައުން ހުއްޓިދާނެ. ވިސްނަވާލައްވާ. ނަމަވެސް، މިއާ ތަފާތު މަސްވެރިކަމުގެ ސިނާއަތް. މި ސިނާއަތަކީ އަޅުގަނޑުމެންނަށް ކޮންމެ ހާލަތެއްގަވެސް ކުރިއެރުވޭނެ ސިނާއަތެއް. މި ސިނާއަތުގެ މަސައްކަތްތެރިކަން އަޅުގަނޑުމެންނަށް ދެމެހެއްޓޭނެ. ވީމާ، ފަތުރުވެރިކަމުގެ ސިނާއަތަށް އިޤްތިޞާދު ބަރޯސާވާ މިންވަރު ކުޑަކުރުމަށްޓަކާ، ޤައުމީ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ، މަސްވެރިކަމުގެ އުފެއްދުންތައް އިތުރުކުރަން އެބަޖެހޭ. އާދެ، މިއަދު ޤައުމީ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރާއިރު، މަސްވެރިކަމުގެ އުފެއްދުންތައް އިތުރުކުރަން އެބަޖެހޭ. ދިވެހި ރާއްޖޭގެ މި ކުދިކުދި ރަށްތައް ވަށައިގެން މާސިންގާ ކަނޑު ވާތީ، އެ ކަނޑުން ލިބެން ހުރި ރޯދީގެ ފުރިހަމަ ބޭނުން ހިފުމަށްޓަކާ، އަގު އެއްކުރި އުފެއްދުންތައް އުފެއްދެން އޮތީ ދިވެހިންގެ މި މާސިންގާ ކަނޑުން ބާނާ މަހުން ކަމަށް ވާތީ، ޤައުމު ކުރިއެރުވޭނީ ޤައުމުގެ އުފެއްދުންތައް ކުރިއަރުވައިގެން ކަމަށް ވާތީ. އާދެ، ފަތުރުވެރިކަމުގެ ސިނާއަތަށް އިޤްތިޞާދު ބަރޯސާވާ މިންވަރު ކުޑަކުރުމަށްޓަކާ، ޤައުމީ އިޤްތިޞާދު ހަރުދަނާ ކުރަން މަސްވެރިކަމުގެ އުފެއްދުންތައް އިތުރުކުރަން އެބަޖެހޭ. ނިންމާލަމުން އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މި ސިނާއަތް ކުރިއެރުމުގަ ވަރަށް ބޮޑަށް ބާރުލާނެ، މި މަސައްކަތުގަ ޝާމިލްވާނެ ބައެއްކަމުގަ ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.